พี่น้อง ช่วงพักวง ช่วงก่อนสิเปิดฤดูกาล หมอลำคณะต่างๆ เขาเจ้าก็สิมีค่านั่นค่านี่ ค่าซ้อม ค่าเตรียมนั่น เปลี่ยนอันนั้น เปลี่ยนอันนี้ บอยศิริชัยลาวว่า ปีนี้ลาวจ่ายไป 3 ล้านแล้ว ยังบ่ทันได้เริ่มซ้อมเทื่อ พะนะว่า ป๊าด ค่าใช้จ่ายมาแพงคักแท้ ลาวโพสต์ไว้จังซี่ล่ะ ปีแรกๆ ที่ทำวงใช้เงิน 600,000 หรือบ่เกิน 2 ล้าน ก็สามารถผ่านช่วงซ้อม ค่าซ้อม ค่าอุปโภคบริโภค ตัดชุดใหม่ ฉากบำรุงต่างๆ แล้ว ก็สามารถเปิดฤดูกาลเดินสายได้ แต่เดี๋ยวนี้ยังไม่ได้เริ่มซ้อมเลย จ่ายไปแล้วเกือบ 3 ล้าน โอ้ย วิน พะนะว่า ป๊าด บ่ทันจ่าย บ่ทันได้เริ่มอะไรทำไมเทื่อ จ่ายไป 3 ล้านแล้ว พี่น้องเอ๋ย ค่าใช้จ่ายมาแพงคักแท้ อีพ่ออีแม่ข้อยเอ๋ย นับมื้อแพงไปหน้า หนักไปหน้า ปานกุลาหาบบักนุ่นเนาะ ตั้งแต่ปีเปิดอันวงใหม่ๆ น่ะ ใช้ไป 600,000 บ่ฮอด 2 ล้านก็สามารถเดินสายได้ พะนะว่า ตอนนี้ยังไม่ได้ซ้อมเลยเนี่ย หมดไปแล้ว 3 ล้าน โอ้ย วิน ว่าซั่น หัวหน้าบอยว่า พี่น้องเอ๋ย หัวหน้านก พงศกร ก็เลยมาแชร์ แล้วก็เขียนว่า อ้ายเอ๋ย นกไปแล้วสาม บ่ทันได้จ่อกับไฟเลย เฉลี่ยกว่าสิได้เดินสาย เจ็ดถึงแปดแน่ ว่าซั่น ป๊าด กว่าสิได้เดินสาย 7 ล้านถึง 8 ล้าน โอ้ย อีพ่ออีแม่ข้อยเอ๋ย อันนี้ขนาดอันว่าช่วงอันเขาเจ้ามีอะไรทำไมเหล่านี้เนี่ย เขาเจ้ามาปรับปรุงมาซ่อมแซมซื่อๆ บัดนี้เปิดวงใหม่บัดนี้เนี่ย สิบ่หลัก 20 ล้านพุ้นติ สมัยซุมื้อนี้ ปี๊มึง โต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  หนักไปหน้า ปานกุลาหาบบักนุ่น โอ้ย บ่มีวาสนาได้เป็นเจ้าของวงหมอลำคือเพิ่นดอก คันเปียงปานนี้ พี่น้องเอ๋ย ใช้จ่ายหลายเนาะ ค่านั่นค่านี่ พี่น้องเอ๋ย บัดนี้บอยศิริชัยก็โพสต์อีก เห็นวงอื่นซ้อมแล้ว น้องๆ ที่สมัครแดนเซอร์ไว้บ่ต้องตกใจเด้อ ปกติก็สิซ้อมกันแค่ 6 สัปดาห์ พร้อมเปิดฤดูกาลได้เลย ทุกอย่างเตรียมพร้อมไว้เบิดแล้ว ทีมครูก็วางแผนจัดตารางให้พวกเฮาได้ซ้อมทุกวันทุกนาที มีค่าถี่สุด 22 สิงหาคมนี้ ปฐมนิเทศและลงสนามซ้อมเลย 22 สิงหา หัวหน้าบอยศิริชัยเอิ้นสมาชิกทั้งหลายเข้าบ้านพักเด้อ ปฐมนิเทศแล้วก็เริ่มซ้อมเลย แต่ตอนนี้บ่ทันเริ่มซ้อมเทื่อ เบิดไปแล้ว 3 ล้าน โอ้ย วิน ว่าซั่น หัวหน้าบอยวิน ป๊าด โพดโพบักโมบักแตงเนาะ หัวหน้านกกันบอกว่าเบิดไป 3 ล้าน บ่ทันได้พ้อจ่อพ้อไฟเทื่อ พะนะว่านั่นน่ะ ซั่วสิเดินสายต้องเจ็ดถึงแปดแน่นอน มีมึงบัดเนี่ย โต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  ก็หยอนดอกเนาะ ค่าจ้างหมอลำแต่ละคืน 300,000 400,000 ค่าใช้จ่ายเพิ่นแพง พี่น้องเอ๋ย ค่านั่นค่านี่ โอ้ย คันบ่ปรับปรุงก็บ่ได้ คันบ่ทันสมัยแน่ ไทบ้านผันบ่มัก ผันบ่จ้าง คันจ้างแน่ผันตีว่าเขาเจ้าแพง บัดนี้ก็แพงแล้วเนาะเฮ้ย แนวตัวอยากได้แนวทันสมัยเนาะ โอ้ย ข้อยว่า อันใดพอลดก็พอลดได้เถาะ อย่าสวยมันหนักไปหน้าเลยตอน โอ้ย ปีต่อไปนี่สิบ่ 400,000 500,000 ซะติค่าจ้าง เพราะว่าเพิ่นลงทุนหลายเด้ ก็เห็นใจหมอลำอยู่ แต่บ้านเฮาก็อย่าสิเอาเพ้อเล้อเพ้อเฟ้อเลยเถาะ อย่าสิเอาเลิศเลอได้เถาะ เอาพอฟังได้เก่าละโถเฮ้ย เฮ้ย อย่าให้มันเปียงกว่านี้ไปเถาะ เขาว่านั่น ส่ำนี่ละ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ